วัสดีจ้าพี่น้อง แม่น้อยกะจะมาให้ดูว่าแม่พินเอาของมาให้ว่าหั่นนะคะ แม่พินกะได้เอาของฝาก แบ่งของฝากมาให้แม่น้อย ลูกสาวเพิ่นไป ปู่เสีย ไปเผาปู่อยู่เมืองไทยเดือนหนึ่งนะคะ กลับมาซื้อของมาฝากจาก King Power Duty Free เนาะ เขาแถมหยังมานางก็เอามาหมดอีหลีตัวนี้ หลานสาว ลูกไอ้พิน โปรโมชั่น ถามว่าบุหรี่น่ะซื้อมาน่ะ แม่น้อยเป็นคนสั่งเองนั่นแหละ บุหรี่ แม่น้อยว่าซื้อบุหรี่มาให้พ่อใหญ่หน่อยนะ กองทิพย์แกชอบ ถ้าหลานเข้ามาในบิวตี้ฟรี ถ้ามันไม่ได้ซื้อบุหรี่ให้ใคร ฝากซื้อเลยนะ เพราะเขาให้ซื้อได้คนละแพ็คเนาะ บัดนี้ถามว่าเอาเงินเท่าไหร่ ไม่เอาหรอกพี่ มันไม่แพง 580 คิดเป็นเงินก็แค่ 100 กว่าโครน ว่าซั่น เอา บ่เอาจังใด เดี๋ยวเอื้อยสิเอาให้ ไม่ ถือว่าฝากตาแล้วกัน เป็นของฝาก ก่อนว่า เอา เขาก็ได้ว่า เออ เดี๋ยวเอื้อยสิเลี้ยงข้าวมื้อไปสต็อกโฮล์มแล้วกันนะคะ ก็ได้บุหรี่มาห่อหนึ่ง น้องแบ่งมาให้ มันได้มาอย่างเล็กๆน้อยๆ มันก็อยากให้เฮาได้กินเนาะ บักยมเชื่อมของเมืองไทย แช่เย็นมาให้ ได้บักยมเชื่อมมาจักห่อ ห้าไม้ ห้าห่อ ไว้ให้เอื้อยได้กิน เพิ่นว่า เอาบักม่วงมันมาฝากหน่วยหนึ่ง แบ่งมาให้ อย่างละนิดละหน่อย ปลาหมึก หลานสาวเพิ่นได้มา เขาแพ็คมา ของดอง หลานก็ซื้อของดองมา มีพุทราดอง มีบักม่วงดอง นี่แนวไฮไลท์นะคะ หลานสาวซื้อมานะคะ เขาเอิ้นอิหยังนะนี่ แม่ เขาเอิ้นหยังพี่น้อง จิ้งหรีด จิ้งหรีดทอดสมุนไพร แล้วสิแกงใส่หน่อไม้ส้มมื้ออื่น หอม มื้ออื่นสิแกงใส่หน่อไม้ส้ม แล้วก็สิตำแจ่วจิ้งหรีด มาเข้าก่อน กินเทื่อละอย่าง แซ่บๆ ได้เมนูแล้ว บอกมันแกง มันว่า โอ้ย จะมาให้หนูแกงอะไร หนูแกงไม่เป็น ว่าซั่นว่า พี่น้อยก็พูดไปเนาะ ว่าซั่น หนูแกงเป็นที่ไหน ว่าซั่น แต่อาหารแบบนี้หนูต้องไปกินกับพี่น้อย ขอบคุณน้ำอกน้ำใจจ้ะ ได้มา เบิ่งเข้ามาเบิ่งได้อีก ใกล้ๆ เนาะ นี่ก็ได้บักม่วงเนาะ ปลาหมึก บักยมเชื่อม โฟกัสที่จิ้งหรีดกระป๋องหนึ่ง ถ้าแม่นซื้ออยู่นี่ก็แพงนะจ๊ะ ก็หลายอยู่ แต่อันนี้หลานก็หอบมาให้แม่กิน แม่ยายน้อยก็ได้พลอยได้อานิสงส์จากไอ้พินมัน ของเชื่อม ของดอง บักทันดองกับบักม่วงดอง ยาสูบ ลูกเป็นตาย้านว่าซั่นก็สูบเนาะ พุ้นเด้ ยามเพิ่นเซาสูบได้ แต่ก่อนนี่ โอ้ย ติดคือกันล่ะพี่น้อง สูบยา มื้อหนึ่งก็หลายโตอยู่ แต่เดี๋ยวนี้ก็เผา คือว่าบ่สูบเลยแหละ แต่ว่าถ้าหากว่าไปเจอหมู่ หมู่สูบก็เอานำเขาแหน่ ม้วนหนึ่งตอดเขาแล้วก็แล้วหั่นนะ บ่ได้หิวมากมายขนาดนั้น บักยมเชื่อม เดี๋ยวแม่น้อยก็สิกินออกคลิป ขอบคุณน้องพินเนาะค่ะเนาะ ทั้งหมู่ทั้งรุ่นน้อง นี่แหละค่ะ เพิ่งพาใส่กัน อีบีบีมาได้ของกิน แม่น้อยก็สิได้แบ่งไปให้แม่พินคือกันนะคะ ของแม่น้อยเนี่ยจักสิได้อิหยังมาหลายบ่ เพราะว่ามันหนักนำกระทะ แล้วก็กับเตาย่าง แม่น้อยสั่งลูกซื้อกระทะเนื้อย่างเกาหลีมาให้ แบบไฟฟ้านะคะ จ้า นี่แหละ อ่ะ หนึ่งน้ำอกน้ำใจ มีอันหยังก็แบ่งกันไป แม่ปูก็สงสัยไอ้พินแบ่งไปให้แม่ปูนำบ่หรือเปล่า คือว่ามันได้มาหน่อย แต่ว่าเดี๋ยวก็สิได้กินนั่นแหละ แต่ว่าวันศุกร์ก็จั่งสิเลี้ยงข้าวนางคืน นางซื้อของมาให้ เดี๋ยววันศุกร์ไปสต็อกโฮล์ม เพิ่นบ่เอาค่าบุหรี่ แต่ว่าเดี๋ยวแม่น้อยจะเลี้ยงข้าวในสต็อกโฮล์มไอ้พินแทนนะคะ วันเราจะไปงานยูทูบเนาะค่ะ เพิ่นก็มามื้อนี้ เพิ่นก็มาเอาสัญญางานมาให้เบิ่งนำ อยากให้เอื้อยเห็น ก็เลย เออ เอื้อยดีใจนำ ก็เลยกอดเพิ่น ดีใจนำเด้ออีหล่า ว่าซั่น เริ่มงานวันอังคารแล้ว สู้ๆ หนึ่งความรัก หนึ่งปรารถนาดีนะคะ นี่แหละน้ำใจไมตรีที่มีให้ต่อกัน เหมือนแม่น้อยก็สิมีน้ำใจไมตรีกับพี่น้องตลอดไปเช่นกันนะคะ รักนะ จุ๊บๆ